ดมากเลยค่ะ ดูหัวหอด หมาน้อยกูดิจ้ะ โอ้ มันไปนอนอยู่หั่น โอ้ วิธีขัวหอย ได้อยู่บ่ ได้เครื่องกระยังแล้วบ่ แล้วอยากให้กูหลาย ให้กูรถเจ้าของไม่ได้ซ้ำเชื่อ โอ้ ได้แล้วดิ เออ นี่ ได้แล้วดิ กะปู ปูตัวใหญ่ โอ้ย ขี้ดินขี้เหนียวแท้วะ เนี่ย ยังบ่ถืกบ้อง บ่มีอยู่อีกนะ เอาคุกเฮ็ดเบิ่งโน่น ใช่ เอาหม่องมันถืกนี่ บ่อนใดถืก เด้ คือดังแก๊กอยู่ นั่นนะ มันเหนียว มันเห็นน้อยเดียวอยู่นี่ นะ นั่งลงเบิ่งดู นั่งขัวดู นี่ไปเลยจ้ะ หอย มันอันแมงเจาะแล้ว เออ ว่าฮอดไถนา โอ้ย ลึกจ้ะ เสียมเท้าเข้าเนาะ เข้า คมแท้วะ แหว่งหลุดเดี๋ยวนี้ จะอุ้มได้ เดี๋ยว คุณลุงดู โอ้ย เออ แถวนั้นละ แถว โอ้ ดุได้สังยายหอยเนาะ จับแบบนั้นก็เห็นแล้ว ยังบ่เห็นอุ้มมัน แถวนี้ยังบ่ได้ขัวเลยเนาะ เออ แน่นอนเลยเสียม โอ้ย เขียดตัวใหญ่ นั่น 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 โอ้ เขียดอีโม่ โอ้ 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 ไปละ เอาอีกละ เขียดหลายขนาดเนาะ ขนาดกลางเว็นได้เลยแม่ กลางคืนสิซ้ำใดวะแม่ กลางคืนก็ได้ บ่มี เขียดหลายขนาดเลย เนาะ หอยบ่มี ออกไหมผักกันจอง ยังสิไถ ไถแล้วก็ตายละ ไถแล้วตาย มีแต่หอยเชอรี่ หอยเชอรี่บ่เอาบ่ ฮะ ค่อยบ่ได้เอา เอาบ่เจ้า ตัวใหญ่เอาอยู่ โอ้ พวกเขียด เขียดน้อย ยังบ่คิดเบิกมัน เด้ หม่องนี้ยังบ่ได้ขัวอยู่ นี่ นี่ ลองเนาะ กินแล้วบ่ข้าวนะ ยัง คือบ่อยาก บ่ายบ่ ยังบ่ได้ห่อมาบ่ ข้าวเที่ยง เออ ข้าวแดง ข้าวที่ โอ้ คือเดียว เออค่ะ พูนไปแล้วเขียดนะ ก็เขียดหลายพูนเนาะ มีแต่หอยเชอรี่ หอยเชอรี่ไม่เอา ไม่ต้องการ อย่างน้อย เด้อ เด้หอย เห็นมัน ตัวใหญ่แท้เบิ่ง เออ อ่ะ ขั่วไป นี่ เด้นะ ถืออีกแล้ว พอดีกิน เออ หอยเชอรี่ เออ นั่งก็แก๊ก พูน มือน้อยๆ มากวาดเอาชิ้นใหญ่พู้นมาขี้ตมน่ะ หอยติดไปนำเนาะ แน่ แน่ นั่งแก๊กอยู่นะ ชิเลอ แม่นเคลียร์ แม่นเคลียร์ออกไปเลยละมา น้อยๆ เออ อ่ะ ดี เอาป๊อก เบิ่งใหญ่แท้ ป้า หน่วยใหญ่อยู่ สองหน่วยบ่ พอดี ส่ำนั้นเนาะ ใหญ่กว่านี้ก็มีอยู่เลย ตัวมันเพิ่งเห็นหน่วยนึง เด้ ปอกแป๊ก ใช่ แม่นบ่ แม่น มีจอมนี่เด้ นี่ น้อยใหญ่บ่ น้อยๆ คำบ่เห็น เอา บ่ายเบิ่งให้มัน คือ คำน้อยใหญ่แน่หน่อยหนึ่งมันสิอาหาร พูนคือดังแก๊กๆ อยู่ นั่น น้อยๆ มัน บ่ มันบ่ค่อยหน่วยใหญ่ดอก อยู่หม่องขี้ตม หน่วยใหญ่อยู่บ่บางเทื่อ ใหญ่อยู่ นี่มาทางนี้ นี่ นี่ ดุจะได้คำขัวหอยนะติ มันเสียหญ้าประคานบ่ ค้าน มีเนาะ มันอยู่เป็นอุ้ม อุ้มได้อีกวัน อุ้มได้เนาะ แม่นก็ แม่น อุ้มนี่ ฮูกระปูนะ ขุดมึงดู ฮูกบได้นั่นน่ะ แล้วขัวหอยก็ นั่นมันสิถม น่าถมหอย ค่ำนี่ก็ได้หลายเติบแล้วมาไหม ได้อยู่ อ่าน หัวเป็นแต่ ยายฮอดมีเป็น นี่เอาลำนี่เด้อไปบัดนี้ เออ มีสุดเด้งอยู่อะ บ่มีก็ขั่วไป อันนี้ฉับแล้ว ก็แก๊กหลุด แม่นบ่ แม่น แม่น แม่นพอดี อันนี้ อยู่ในหั่นละ หัน ยังบ่ออกอีกเนาะ แม่นบ่ พอดีเนาะ เออ พอดีได้ปาก น้อยๆ ก็แล้ว น้อยๆ ก็เอาไว้ปีหน้าพุ้นแหล้ว มันออกแม่แพร่ลูก กิน นี่ คือฉับแล้ว หัวใหญ่บ่ นี่ เบิ่ง เอามาเบิ่งดู เออ สามหน่วย งานอยู่ได้เนาะ คำเห็น เอา คือถืกอีกแล้ว อู้ เออ ปู หนูลงอันนี้ หน่วยใหญ่ โอเค แน่ ถืกอีกแล้วได้นะ ประมาณนี้ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยายด้วยนะคะ ขอบคุณค่ะ